জন্য। যদিও আজকে মাছ মেলার শেষ দিন, আমরা শেষ মুহূর্তে মাছ মেলার অবস্থা এবং পরিস্থিতি কী ছিল সে বিষয়ে আমরা এখানে যারা যারা মাছ মেলায় অংশগ্রহণ করেছিলেন, আমরা তাদের কাছ থেকে জানবো। আমরা এখন আছি সিলেটের ঐতিহ্যবাহী বন্দর বাজারের জালাল বাজারে। আমরা এর পাশেই রয়েছে লালবাজার, লালবাজারেও মাছ মেলা চলছে। আমরা আজকে জালাল বাজারের অবস্থা এবং পরিস্থিতি নিয়ে কথা বলবো। এখানে অনেকেই আমার পাশে আছেন। প্রথমে আমরা একটু কথা বলতে চাই, এখানে প্রথম ব্যবসায়ী, নাম্বার ওয়ান ব্যবসায়ী আমরা ধরে নেই, কারণ দোকানটা প্রথমে, আমার মনে হয় প্রথমে যেহেতু দোকান আছে, ব্যবসা হয়তো প্রথমে থাকতে পারে। আপনি একটু আমার কাছে আসেন। আপনি কি আমার কথা বুঝেন? আচ্ছা, সিলেটি মাতলে বুঝবা নি? আচ্ছা, সাবাস বেটা, বুড়া বেটা, সিলেটি মাতবে, তাই বুঝে, তে আমিও মাতার আরম্ভ করে দিব। আচ্ছা, কও চাই বেটা, তুমি মাছর ব্যবসা কিলা করলা এবার? এত মোটা মোটা মাছ, তোমার শরীরের অবস্থা কেন রে বাবা? হ্যাঁ? মানুষের এখন খাবাইলে তো না, নিজের শরীরে তো খাবাইতে হয়। কখন ইয়ার আইন্দা ভাবি লইয়া খাইও, শরীরে পুষ্টি হইব, আমরা কষ্ট হইব না, আমরা যখন আইবো মাথা, তখন মাছ তুলে তুলে মারতে হয় ভাই, একটু জোরে মারতিও। আচ্ছা, এবার মাছ মারা তো ঠিক হয়েছে ভাই। তুমি কিতা হইছে বুঝো? ভালো হইছে। এমনি নরমালি যেভাবে বিকো, ওভাবে বিকছে না, ওগুলো হয়। নরমাল তো না, আরো কমে বিকছে, কম না। দিনে কত টাকা বিক্রি হয়েছে? লাখের উপরে, মাশাআল্লাহ, মাশাআল্লাহ। সিন্নি ছাড়া পাঁচশো নিয়ে বছর। সিন্নি তো আল্লাহর হুকুমে সব খাইরা, আমরাও খাইরা। আচ্ছা, খাইরা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তাইলে এই যে লাভ করলাই, ভাবির দোয়া নিশ্চয় আছে। সবর দোয়া আছে। তাইলে লাই কিতা কিনবে, লাল শাড়ি? বেনারসি শাড়ি। কিনলে তাড়াতাড়ি কেনার চেষ্টা করো, দোকান বন্ধ হয়ে যাবে, আর করে লাগাবে। আমরা শুনলাম তাই লাল শাড়ি কিনবা ভাবির লাগি সাক্ষী। ভাবি, আপনি দেখরা তো অবশ্যই দেখবা। আপনি কিন্তু লাল শাড়ি ছাড়া বুঝবা না। 1 লক্ষ টাকার মাঝে পুরা 50,000 লাভ। চাচা, বাড়ি কোন জায়গা? বাড়ি টুকুর বাজার। টুকুর বাজার কিতা হবো বেটা? আমার গুড়িয়া মাত্র বাবা। চাইছে বেটাইছো নি বাজারে না, আপনার মনে মনে? কিতা লইছো? মাছর ব্যবসা করবো। ব্যবসা করেন নি বাজারে? ও বাজারে কিতা করলা এই 3 দিনে? এই 3 দিন আল্লাহর বলে খুব ভালো হয়েছে। হ্যাঁ। আর অন্য তো মেলাত আমরা খুব সস্তা করে গ্রাহকরে খাবাইছি। মাছ আনলা কই থাকি আপনারা? মাছ আমরা আনছি, সুনামগঞ্জ তনে আনছি, কাজীবাজার আড়ত তনে আনছি, বিভিন্ন আড়ত তনে আনছি। মানে এই যে মেলার মাছগুলা কিতা আলাদাভাবে সংগ্রহ করেন না? আলাদাভাবে তো বড় বড় মাছ তো বিভিন্ন জায়গা তনে কিনা লাগে। আচ্ছা, আচ্ছা। এই কিনিয়া মনে হয় মেলা তো সব বালা তুকায়, সুন্দর তুকায়, বড় তুকায়। এই জন্য আমরা বড় বড় মাছ এই মেলা কিতা উপলক্ষে দিলা আপনারা? আমরা পৌষ সংক্রান্তি উপলক্ষে। পৌষ সংক্রান্তি উপলক্ষে। এটা কিতা, হিন্দুর কোনো প্রোগ্রাম নি? তাদের তো এটা সংক্রান্তি। সংক্রান্তি। হয়। এই মাছগুলা কিতা তারা বেশি কিনে না? তারা কিনে, আমরা মুসলমানরাও কিনি। এই উৎসবের মাছ কিনো। জি। আপনারা কেমন ফালাইছেন মানুষের? মানে বেশি বেশি জায়গা? একবারে নরমাল ভাবে ফালাইছি আমরা, বেশি মানে বেশি ফালাইছেন না? না, বেশি দূরে ফালাইছি। আচ্ছা, আচ্ছা, আচ্ছা। তো চাচা এই সুন্দর করে ফালাইছেন, মানে যেটা আমরা সিলেটি ভাষায় কই, মানে কম কম, মানে বেশি লাভ করছেন না। তো চাচা ঠিক আছে না, আমরা জাউয়ার চাচা, না, জাউয়ার তো না, টুকুর বাজারি, টুকুর বাজারি চাচা, জাউয়ার চাচা আমরা হুরু থাকতে নাম টাকা তো হুনছি বেশি বেশি। এর লাগি জাউয়ার চাচা এবো আই হয়। ওই দিন গেলাম কাঁচা বাজারে, বেটা কয় লাই পাতা বলে, এখন তোমার নাম কি আব্দুল হাসিম নি? কয় আব্দুল হাসিম কেনে? বলে, আব্দুল হাসিম বড় যে লাই পাতা দিয়ে কইছে, আমরা হারা জীবন উনিয়া আইলাম। তুমি লাই পাতা তখন মুলাদি বসাতে। না, না, মুলা, মুলা, মুলা বাস, বাস বেশ কথা বলছি। এখানে বেশি আমার উপরে উঠে দিরা। উপরে উঠলে কিন্তু ও মাথায় নিবো। জি, জি, মাথায় নিবো। ইয়া, তুমি আসো নি? জি, জি। আমি তো তোমার এখন চিন্তাই করিল নি। যাই হোক, আমার ক্যামেরাম্যান লইয়া ডর বহুত সময় থেকে আর দেখছি না। যাই হোক, ভাই সাহেব, আপনি কোথা থেকে আইছো? আপনি মনে হয় ইয়াটা কয়েকদিন মধ্যে খাইছেন না? দেখতে তো লাগে মনে হয় ফুটফুটা মানুষ, কিন্তু মাততেও তো আসতে গেলে আমার লাগান জুরে মাতুক। খাইছেন নি? আচ্ছা, তোমার কোনো ভাই সাহেব, মনে কষ্ট হয় না জানো? আমার সেরা কারা ভাই, একটু দেখাও তো। মাছ কিতা কিনছেন আজকে? মাছ তো কিনছি না, মাছ তো কিনে আসি না, এসে দেখা। দেখা যাইছে? এটা আপনার দেখা লাগে বিয়াতি ভাই, আপনি বিয়াতি না বিয়াতি? বিয়াতি। বিয়া হইছে না আবার? ইয়া আল্লাহ, ইয়া আল্লাহ। এ তো আজকে ভাবির অর্ডার আছে না কিতা? জি, জি। কিতা কিনতে আজকে? ভালা লাগলে নিমু বা। অত মোটা মোটা মাছ তোমার, না, না, আমার থেকে মোটা মোটা মাছ। ভালা লাগলে নিমু। দেখছেন নি? আচ্ছা, আচ্ছা। বাবা, আপনার কি রাজ? কমিরাজ আছে নি? যাই হোক, আমার ভাইসাব ধরো, ভাইসাবর চেহারা খুব সুন্দর। ভাইসাব মাছ মেলাত আইলা কেনে, যদি শাকিব খান অইতা তে ভালা চললো অনে মার্কেটো। ভাইসাব, ওয়া খাইন কেনে আপনে? পান না খাইলে বলিছি, তোমার তো পান তো খাইতে অইবো আপনার। ওয়া খাইতে খাইতে তো সুন্দর চেহারা নষ্ট করি দিছইন। চেহারা নষ্ট অইলে কিতা অইবো? পান ছাড়া কিতা খাইবো? আর আপনার তো পান খাইতে অইবো। দোকানো বইয়া ঠান্ডা লাগে, পান চাবাইলে শরীরটা একটু গরম হয়। আচ্ছা, আচ্ছা, তাইলে ভাইসাবর শরীর গরম, আর যারা পান খাইন না, এরা হকলর শরীর ঠান্ডা। আচ্ছা, ঠান্ডা তারার লগে আমরা পরে মাতমু, আগে ভাইসাবর হালতর কারণে বুঝিলাই। ভাইসাব, আপনার হালত কিতা? মাছ তো কিছু রইল, মোটামুটি দুইটা। বড় বড় মাছ তো আছিল বেশি, বেচতে বেচতেও দুইটা রইছে আপনার। ও দুইটা? কি, এখন বেচার চেষ্টা করলাম। ওই যে কইন, আমরা হকল মরতে মরতে রইছে কানাইর ফুয়া, আপনারও কানাইর ফুয়া দুইটা রইছে। এখন আসলে কত করি দাম বেচতা ইতা? ও কাস্টমার আমার খান্তা কইরো ভাইসাব। ভাইসাব যে পাওয়ারি মাছ লাগে, কইলা মাছ কিনতে আমার থেকে নাই। আচ্ছা, ভাইসাব বাকি গেছইন। আমি ভাবছিলাম দুইটা মাছ দিলাইলাম অনে। কত করি বেচা লাগে ইটা? এত বেচা, ইটা অইলো গিয়া আপনার 4350 টাকা পিস বেচতাম। 3500 টাকা পিস বেচতা? 4350 টাকা। আপনে তো বিয়া করি দিছইন। জি, জি। ইটা আমি হাছা মাতছি। জি। দেখছইন নি, আমি কিন্তু মিছা মাতি না, মিছা মাতি নি? জি না, জি না, জি না। আমি সব সময় হাছা মাত মাতি। আপনেও হাছা মাত কউক্কা, কত বেচা লাগবো? আমার বেচা লাগবো 4000, না বিকলে 3500 বেচতে অইবো। আচ্ছা, কউক্কা চাই, এবার কোন মেলার মাঝে সবচেয়ে কত দামে, মানে সবচেয়ে বেশি দামে কুনানো মাছ বিকছে? সবচেয়ে বেশি দামে লালবাজার মাছ বিকছে আপনার। আর আপনারা অইলো কত টাকার মাছ বিকছে? আমরা এখানে মাছ বিকছি, আলহামদুলিল্লাহ, ভালো বিকছে। আর সবচেয়ে বড়টা কত বিকছে আপনারা এখানে? সবচেয়ে বড় মাছ বিকছে আপনার, এটা বিকছে আপনার 45,000। বাঘ একটা বিকছে। এটা বাঘ কি, জঙ্গলের বাঘ কি? না, মাছ, মাছ বাঘ। বাঘ মাছ, আমার এখন বেটা হবে দিশা মাছ, বাচ্চারা বুঝতে পারতাম পারে না, এখন তারপরে এটা কম। যাই হোক, বাঘ মাছ, এটা বাঘ মাছ। হয়, হয়। আচ্ছা, ঠিক আছে, এবার লাভ কেমন হইছে? লাভ তো আজ 3 দিন ধরি মেলা চলে, আজকে ব্যবসা হিসাবে হিসাব করবো আমরা, এটা পুরাবো। মানে কত টাকার ব্যবসা হইব? ব্যবসা তো না হইলে 1 লাখ টাকা করছি, আলহামদুলিল্লাহ, এখন। মাশাআল্লাহ, কেউর আগন মাস আর কেউর সর্বনাশ। শুক্রবার দেখলাম এরার আগন সর্বনাশ হইয়া যারা, এরার আগন মাস হচ্ছে। লাতো মারে দেখি আপনার মাছে, এটা কিনা, জিতারি মাছ এটা। ও বাবা রে বাবা, এটা লাতো মারে বা। যাই হোক, আমরা শেষ পর্যন্ত আইলাম মেলাত, মেলার অবস্থা এবং পরিস্থিতি দেখার লাগি। আমরা ব্যবসায়ী যারা আছইন, করোনা হওয়ার পর থাকি এরা যা কান্দন কান্দিছইন, আমি কইতাম পারবো, মিছা একরাও মাতরাম না, আমি হাছা মাতি। এরা অত কান্দন কান্দিছইন, কিন্তু এবার তারা ও কয়দিনে মনে করো আগন মাস আইছে, তারা মাছ ব্যবসা হইছে, 1 লাখ টাকার মাছ আসলে মিনিমাম 30,000 লাভ হইছে, 3 দিনে 10,000 করি। কিন্তু আগামী আরো 6 মাস খাইতে পারবো, কারণ খালি থাকি তো বাজার আবার মন্দা হইব। না কিতা? ভাই সাহেব, আপনি আরো নিয়ে যান, আমার ডর হইছে। মাছের মালিক নাই, বাকি কিছু নাই। মাছের মালিক আমি। আপনি নি? ইয়া মালিক, কত বড় মানুষ নি বা। ভাই সাহেব, তুমি উল্টাই লাগে না আপনি? ও, দেখাইছেন নি? আমার দেখা ভুল হইছে। ঠিক আছে নি? দেখছেন নি? আমি মিছা মাতি না, যা মাতি হাছা মাতি। আমি দেখছি না কইছি। ঠিক আছে না নি? এবার মেলা কিলা হইছে আপনার? ভালা হইছে না নি? আচ্ছা, পিছে পিছে লাইট জ্বলে, এটা কিতা, আচ্ছা, দেখলাম বিয়া বাড়ি লাগে না, আপনারা এটা লাগাইলাম। সুন্দর লাগে, মানে কেউ বিয়া আছে নাকি? ও, মেলা, মেলা। তাইলে তো নিশ্চয়ই মেলার আলাদা লাইট থাকতো। এটা লাইট লাগাইলে মানুষে মনে করে বিয়া বাড়ির লাইট, না মিছা কইছি ভাই সাহেব? আমরা বিয়া বাড়ি মনে করি, আমার এই, পারে বেটা, তুই মনে হয় বড় মনে হয়। ঠিক আছে। লাগে আমার বিয়া বাড়ি। দেখছইন নি, আমি যা মাতি, হাছা মাতি, মিছা কইছি, মাতছি না, মাততাম না। ঠিক আছে। ও, ভাই সাহেব, আপনি আইয়া বাবা দিলেন, তারা তো আসলে মাতলাম। না, না, এখন আমার ইয়ে তো যেমন তারা তো খাওয়াই না, আমরা তো বিয়া বাড়ি মনে করি, এই আমার যদি খাই, তারা খাওয়াই। আচ্ছা, আচ্ছা। খাওয়াইবা ইনশাআল্লাহ, মাছ এটা কিনে যাবো। মাছ কিনতে যাবো। আজকে আইলা নি? আর আইছো কোন বেলা? এই, আমরা daily I. Daily I নি? এই তো বাঁচিছইন ভাই সাহেব, মনে করছিলাম পচা বাজারই মনে হয়। আমরা 3 দিন বাদে লাস্টে আইছি। আমরা অন্য ডেইলি আই। ডেইলি আই নি? এ বাঁচি গেছইন যাও গা। না, ভাই সাহেব ডেইলি আইন, পচা বাজারই নাই, পচা বাজারই যেমন কেউ পাইনি। পাইনি। মাছটা কোন হইছে নি? সবচেয়ে দামি মাছ কত টাকা বেচছেন আপনি এই মেলাত? জি মিয়া সাহেব। কত টাকায়? 9.5। ওটাও সবচেয়ে বড়। বহুত বড়। আর সবচেয়ে দামি কত টাকা? কত টাকায়? 55,000। যাই হোক, দুটি পাতার একটি ফুড়ি শাহজালালের পুণ্যভূমি। আমাদের সিলেটেও সবটা আছে, আমরা জানি হাতকরা কমলা লেবু চায়ের বাগান। আর সিলেট নিয়ে আছে কত মন মাতানো গান, হাছন আর রাজা রহমত, তারা তো গাইলা অউ গানর মাঝে কইরা গেছইন, হাতকরা কমলা লেবু চায়ের বাগান, সুপারিও লগে লাগাইতাম অইবো। ভাই হিসাবে যে সুপারি খাইরা, মাশাআল্লাহ, গলাত রস আছে, মুখো রস আছে, মনো রস আছে, মনর মাত মাতরা, অসুবিধা নাই। ভাই আর কিতা বা পানি, ভাই আর পানি অইলো গি আমরা সিলটি, পরিচয় পাওয়া যায়। আপনে গুয়া খাইন না মনে হয়। না, আপনারা তো বুঝান না। আচ্ছা, আজকে পয়লা আইছইন নি মেলাত, না আগে আইছলা? ও ভাই, দিছি খরচা বাজারি। 3 দিন মেলা অইলো, আপনার কিতা কাটা পড়ি গেল নি? আপনে আইতা না নি এর আগে? ইতা বাপ মাররা, দুই দিনে খালি আছে। তাই দেখছইন যে আজকে মেলা শেষ, এরা তো মাছ এখন ফালাইতে অইব। কম দামে দিবে, দিলে খরচা বাজার তা আছে। আর ওরা বুঝি পড়ে গেছে মেলা থেকে মাছ আনছি। যাই হোক, মাছ কিনছইন নি? জি না, আমি কিনবো। কিনবা নি? জি। আচ্ছা। আপনারা কোন দেশ থেকে, না, কোন জায়গা থেকে আইছেন? জি? কোন জায়গা থেকে? আমি আইছি রাঙামাটি। কোন গাঁও আপনার বাড়ি? ও, স্বরূপের ভাই সাহেব নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া। স্বরূপের ভাই সাহেব, ইটা তো খুব ভালা মানুষ তারা। তারার বংশ কি ভালা মানুষ আছে। ভাই সাহেব, ভালা মানুষ না, দেখিলাম কো মাছ ভালা ভালা মাছ আছে। আর আজকে যদি কেউ 10টা কিনবা, কালকে কিন্তু ডাবল অই যাইবো। কালকে বিল ডাবল অই যাইবো, যারা কিনবা আইউক্কা। লাইভো যারা আছো, যখন আইউক্কা, অবস্থা লাগি গেছে, কারণ শেষ টাইম, আর কিছু সময় বাকি। এটা ফুটি দিবা, বড় মাছটা ফুটি তুলতাম নি। আমার ক্যামেরাম্যান আর ইসরা, যে কোনো সময়, আগে বড় মাছ তুললে। তুমি আলাপ করো। ও, বাগমাছি। আমার চাচারে ধরাও রে বা। চাচারে ধরাও, ধরাইয়া দেখো, ডিসকাউন্ট দেন। চাচারে ধরাও, করি। হ্যাঁ, মাছের বাজার তো। আছে, আছে, আমি আপনার জোগাড়। ও যে ময়ূরপঙ্খী কইলা আপনে, ভাই, আমার কাছে তো এই আপনি আইলে, আপনি তুমি কান্দাত থাকো, যাইবা না দূরই। ও চাচা, বাড়ি কোন জাগাত? আমার বাড়ি নোয়াখালী লক্ষ্মীপুর। ইয়া মালিক চাচা, মনো কিছু নেই না জানো, আমি আবার রাতির লাখান অইমু না নি। অয়, অয়, অয়। এখানটা ঢং করিলাই। অয়, অয়। ও, মানে আমার দুই ভাই সাহেব, আমারে জিগাইরা, "ভাই সাহেব, বিয়া বাড়ি আইছি, দামান কই?" ও ভাই, দামান তো লওয়া লাগে জানি। ও ভাই সাহেব, মিছা কইছি নি আমি? দেখছইন নি, আমি যা মাতি সব সময় হাছা মাতি। যাই হোক, মাশাআল্লাহ, চমৎকার, খুবই সুন্দর লাগে। আল্লাহ তাআলা আপনারে সব সময় ভালা রাখুক। ইবার বাজার কিলা অইছে? ইনশাআল্লাহ, আলহামদুলিল্লাহ, ভালা অইছে। ভালা অইছে নি? কালকে থাকি মেলা থাকবো নি না থাকতো নায়? ইনশাআল্লাহ, কালকে থাকি আবার ভালা অইছে। কালকে থাকি মেলা থাকবো নি না থাকতো নায়? ইনশাআল্লাহ, ভালা আছে। মেলা শেষ? লাইটও শেষ, কালকে খুলিবা লাইট? কালকে শেষ। আজকে শেষ মেলা, কালকে আর কিছু সামান্য থাকবো। ওটা তো ঈদের গ্যারান্টি এরকম, এরকম সামান্য থাকবো। যাই হোক, সারা বছরর লস পাইছে নি মেলায়? ইনশাআল্লাহ। আচ্ছা, মাশাআল্লাহ। বালা বাজার অইছে, ইলিশাও আছে, ওটাও আছে, ওটাও আছে। মানে, ও ওটা অইলো গি হাফর বংশ না কিতা? ময়ূরপঙ্খী, ময়ূরপঙ্খী, ময়ূরপঙ্খী। ওটা নি ময়ূরপঙ্খী? ইটা কিতা হাছাও ময়ূরপঙ্খী নি? ওই খাকিয়া মাছ। ময়ূরপঙ্খীর মতো ডানা দিছে। খাকিয়া মাছ। ও। খাকিয়া মাছও বিশাল বড়। ই খাকিয়া মাছ ইটা মোটা মোটা কেনে? দেখি, ওটা কি মাছ? খাকিয়া, খাকিয়া, বড় খাকিয়া। খাকিয়া কিতা অত বড় অয় নি? হ্যাঁ? ইয়া মালিক, দেখরা নি? ইটা তো দেখা যায়, ওই আলো ধাপর লাখান। হ্যাঁ? ভাই সাহেব, ইটা মাছ দেখছইন নি আপনে জীবনে আর? জি না। ও ফার্স্ট। ও ফার্স্ট দেখলাম, ও ফার্স্ট দেখলাম। ফার্স্ট দেখছইন, দেখছইন নি মেলা? ময়ূরপঙ্খী দেখছইন নি? মেলা মনে হয় প্রতিদিন দিলে বালা। ময়ূরপঙ্খীটাও ফার্স্ট দেখো। ময়ূরপঙ্খী ফার্স্ট দেখো। ময়ূরপঙ্খী। ময়ূরপঙ্খীর মতো যে ডানা উঠিছে। ময়ূরপঙ্খীর মতো ডানা উঠিছে। ইগু কোন জায়গা থেকে আনছইন আপনে? চট্টগ্রাম থেকে, চট্টগ্রাম থেকে। সিধা মেলা উপলক্ষে আনছইন নি না কিতা? মেলা উপলক্ষে কিতা আপনারা নতুন নতুন কিছু মাছ আনার চেষ্টা করইন না কিতা? এতে ফায়দা কিতা? এতে ফায়দা আছে, মানুষের আকর্ষণ বাড়ে, এরপরে মানুষে কিনে আনে, মানুষে মাছ চিনে, চিনা লাগে। ইটা লস অইছে না নি আপনারা? জি না। আচ্ছা, যা মেলা, ই মেলাত তো মনে হয় লস অইছে না, না নি? আচ্ছা, যাই হোক। চাচা, আপনার বাড়ি কোন জায়গায়? খালি টুকুর বাজারই বেড়ান কেনে? বুঝলাম। তোমরা দল ওরে বইতাছো, আস্তা সিলট। কেজি কিরকম বেশি রাখো? আচ্ছা, এগু মানে কত কেজি আছিল এটা ওজন? এটা ওজন ওজন আছিল 22 কেজি। 22 কেজি। ওটা নি? জি অয়। বিরাট লম্বা ছিল। কত টাকা দাম আছে এটার? এটার দাম আছে 32,000। 32,000 টাকা। আপনার নি? ও মাই গো, আমি কই সামনে দি বাজে, পরে দি বাজে কিতা? ওখান থেকে আপনি। বুঝছি, বুঝছি। 32,000 টাকার মাছ নি? ইগুতাই এমনে বেচলা কত টাকা, লাভ কত টাকা অইবো? অইবো মনে করো 5-7 হাজার অইবো। 5-7 হাজার, ও মাছ থাকি। তো রইছে মনে হয় ও দুই পিস রইছে নি? লম্বা কতখান আছিল? লম্বা তো অনেক লম্বা আছিল, অইলে তো মনে করো আমরা আর তো ইয়ে করছি না, মাপছি না। মাপছো না, কতখান অইবো আনুমানিক? আনুমানিক অইবো আপনার 3 ফুট অইবো, আরো বেশি অইবো। মানে আপনার লাখান অইবো নি লম্বা? আমার তো আরো লম্বা অইবো। ইয়া মালিক, কিনা। এত লম্বা। আহারে, দুঃখজনক অইলে সত্য, মুই মাছটা দেখতাম পারলাম না। আমরা ইউটিউবে গেলে পাইবেন, দেখবেন। জি। ইউটিউবে আছে। ইউটিউবে আছে নি? জি, অয়। মাশাআল্লাহ, আপনারারে ধন্যবাদ আমার পক্ষ থাকি, সিলেট ম্যাগাজিন ইউটিউব চ্যানেলর পক্ষ থাকি। যাই হোক, এত লম্বা মাছ দেখার দরকার আছিল, কারণ জীবনে অত লম্বা মাছ দেখছি না। হ্যাঁ, আর খাইক্কা তো দেখছি না, খাইক্কা আমার প্রিয় মাছ। শাপলা মাছও আছিল। শাপলা মাছ? শাপলা মাছ, শাপলা মাছ। এটা মনস্তি নাম দিলেন না কিতা? জি না, মনস্তি না, অরিজিনাল নাম ও শাপলা মাছ। শাপলা মাছ, এটা শাপলা লাখান লাগে নি? শাপলা লাখান লাগে? জি অয়। আচ্ছা, আচ্ছা। হাঁস মাছও আছিল। আর আউশ মাছও আছিল নি? এখন এই মুহূর্তে আমি কিতা পাইমু, আকর্ষণীয় কিছু আছে নি? এখন আর আকর্ষণীয় কিছু নাই, তো মেলা শেষ, সবে কিনে আনিছে। তাইলে ভাইসাব অকল আকর্ষণীয় কিছু না পাইলেও মানুষ আকর্ষণীয় আছে। জি অয়। আকর্ষণীয় মানুষ। আপনারারে দাওয়াত দিব। ইনশাআল্লাহ, আমরা আগে বাজান জানো। জি, আচ্ছা। ইনশাআল্লাহ, যাই হোক, আমরা জলাল বাজার না নি? না ভাই, এটা জলাল বাজার না। আর মুরগির ফার্ম দেখাইয়া লাভ নাই। আর মাছ, ও ভাইসাব, এগু কিতা, এগু কিতা দেখাইলা? এটা ঐতিহ্য। ওটা নি, ওটা? ওকে, ওকে, মানে like, like. Like. ই অত বড় কাম ইগলা কই থাকি? ও বাবা, ভাইসাব, অত বড় কাম ইগলা কই থাকি? এই বা বেটা, ঠিক আছে বেটা, দে লড়াই জিনিস জেড়া, এই, এই। পালিলা বেটা, আস্তে দেবে, এই। তুমি হিকলা কই থাকি রে পুত? কই থাকি হিকছো? তারা এক উস্তাদ তারা নি? তারা তোমার উস্তাদ নি? তারার উস্তাদ কে? কোন বেটা? ও বেটা নি? বেটা তারা উস্তাদ নি? যাই হোক, ও দেউকা কত সুন্দর বাচ্চা আছিল, আর জানা নি? ও দেউকা। ইটা কত করি নেইন একটা চুলাইলে? কেজি হিসাব নি? কেজি কত? 20 টাকা, 5 কেজি অইলে 100 টাকা। যাই হোক, খুব সুন্দর মাছ বানাইও, আনতা পারবা, কোনো সমস্যা নাই। ইটা নাগলি দা আছে, নাগলি দা। ওই ভাই, ভাবিও আরাম পাইলা, ভাবি আরাম পাইলা, হ্যাঁ? ইবার কেমন মরছে মাল আপনারার? মেলাত এক 20-25 লাখ অইবো নি আপনারা দুইজনে মিলিয়া? আরো বেশি অইবো। আর একটু বেশি অইবো নি? বাহ, বাহ, তে তো আগামীকাল থাকি আর মিলতো নায়। নয়া দুইজন বানাইতে অইবো আমার, হ্যাঁ? ও ভাইসাব, এইন হাছা কইলা না মিছা কইলা? ভাইসাব আছে, হাছা মিছা দুইটাও আছে, কিতা? এ তো মনে হয় আপনারা যেটা কইবা, ওলা অইবো। ও আচ্ছা, ওটা পুঞ্জি বাড়ি গেছে এখন। ও দেখো। তা তুমি কত পাও এটা চুলাইয়া দিলে? হ্যাঁ? চুলাইয়া দিলে নি? চুলাইয়া দেই না আমার। তোমারে কত করি, 2 টাকা করি পিস নি না কিতা? দেখো হাত কাটিলি ভাই। যাই হোক, আমরা এখন এনজয় করলাম, অনেক মজা করলাম। আপনারা দেখউক্কা, আমরা আছি লালবাজারর কান্দাত অইলো গি জলাল বাজার। জি, জি। খুবই সুন্দর বাজার। আমরা তারা, জি অয়, এগু তো লাইভ চলে। জি অয়, জি অয়, সিলেটর magazine YouTube channel. জি অয়, জি অয়। জি। না, না, থাকবো কিয়ামতর আগ পর্যন্ত। ইনশাআল্লাহ, যদি ইউটিউব থাকে। সিলেটর magazine YouTube channel. ইউটিউবো গিয়া সার্চ মারবা, ও বাজার কইয়া পাইলিবা। ইয়া, আপনে মনে হয় গরিব। এরার দায় এখান যে মুটার, আপনার দিকে আইদা। কারণ কিতা? 50 কেজি ধরুন মাছ কাটা। যে? আমি মানুষ ছোট হলে আমার দাম। না, মানুষ ঠিক আছে, পাক না। মাছও ছোট। দা ছোট, পুঞ্জি ছোট। 50 কেজি ও, ধরুন মাছ, মাছ। মাছও ছোট। দূর বেটা, তুমি হয়, তোমার দেখাই আরো শরম পাইলাম। যাই হোক। এখনো দেখি বাজার ভরা মানছে, বুঝলাম না, মানুষ দেখি বাইরা। যাই হোক, প্রিয় দর্শক সকল, আপনারা দেখউক্কা, ওই যে, কুনটা কইতা নি? খাবাইতা নি কুনটা? না, চা খাইতাম না। মেলাত আইলাম, খাওয়াইও বালা গুন্দা, চা। কোনো হোটেল আছে নি? অফিসও আছে নি? ও মাই গো, তে জলদি বার অই, বাদে কৈফত দেওয়া লাগবো। কেনে ভিডিও বানাইরাম, ইখান কওয়া লাগবো বাদে। ইটা আমার যে ডর করে। ঠিক আছে না রে বাবা, এই যে। আপনে বালা আছইন নি? অয়। বাবা, চান্স আছে, কুনটা কইতায় না যাইতাম কি? সুযোগ আছে, কইলাও। ও বুলে ভাইসাব অকল কালকেও আইও, মাছ পাইবায় মেলার দামে। ওটা হিকাইয়া যদি দেওয়া লাগে, তে ব্যবসা করবায় কিলা? হ্যাঁ? কত হিকাইয়া দিতাম ভাইসাব? নিজর পুঞ্জি বুঝছো? নিজর বুদ্ধি খাইয়া দুইয়া সারা দেওয়া বেচা লাগে। হ্যাঁ? ইউটিউবো সিলেটের ম্যাগাজিন। অয়। ও নম্বরে সার্চ করলে পাইবা। কোনটা? সিলেটের ম্যাগাজিন নাটক নায়, সবটা চলে, নাটকও চলে, হকলতা আছে, সবটা। জি অয়, জি অয়, জি অয়, অত সিরিয়াল ইছো, অত সিরিয়াল ইছো। ওভাই যাইতাম নি? ওভাই ধরো চাই রে বউ। দুবাই। ওই ফুল। ও সোনা ভাই গো, তুমি গোলাপ ফুল লইয়া নি? বিয়াতি নি না বিয়াতি? কইছে আপনে, আপনার বিয়া অই গেছে নি? ওই না রে। দামান কইতে? ও নি দামান? ও নি? না ভাই, এন দামান অইবা কিলা? এই আমার দামান। ওই, ও কিতা হবে, বাড়ি মাছ মারবে। হ্যাঁ? বাড়ি মাছ মারবে। হালা ডাকিলা রে। যাই হোক, আপনার এই গোলাপ ফুল কেন এখানে? ইটা আতের বানাইল দেখি। নিজে বানাইছেন? মাছ নাই নি আর? যাই হোক, ও দুকা মাছ, সুন্দর সুন্দর মাছ, তাজা তাজা। কোন জাগার মাছ ইটা? ঢাকা দক্ষিণর? আওর আবার কোনানো? তুমরার আওর এখান আছে নি? সারা জীবন ও যাইবার সময় হুনলাম ব্যাক কলি খান। তারার বুলে আওরর মাছ। তুমরার আওর কোনানো বা? নাম কোন? আওরর নাম অইলো পাড়ার কেউ। পাড়ার কেউ? হায় রে আল্লাহ, কত নাম কোন মুরে বসে যাও বলার। যাই হোক, তিন পথর মুখ, জালালবাজার মৎস্য ব্যবসায়ী সমিতি আছে এখানে মাঝে। আপনারা দেখরা খুবই সুন্দর করি সাজানো অইছে। আমরা আজকে শেষ মুহূর্তে আপনারারে যে দেখাইলাম, আশা করি আপনারা খুশি অইলা। আর শেয়ার করউক্কা, আমরা লালবাজার থাকি দিমুনে তুলা করি একটা না কিতা। হ্যাঁ, ও দোকা মাছ। কুনটা কইতায় নি? মানে ফানটা হারাইরায়। হারা দিনর মাঝে হারাইলা না কেনে, ওখানটা বুঝলাম না। হ্যাঁ? টাইম পাইছইন না নি? আইজ খালি মাল বেচছো রবো, আজ তো একবারে বিজয়ী অবস্থা খারাপ অই গেল। হ্যাঁ? এই হুরু মাছ আনো কেনে? ও, তুমি হুরু কামলা রে বাবা। অয়, অয়। খালি বেটার গেছে কত মোটা মোটা এখন খাইকিয়া। আর তাইন আনছইন তোমার খাইকিয়া হওয়া সব। তুমি মানুষ বাড়ি কইলে কিতা অইবো? তুমি মানুষ বাড়ি কত বটলা বেটাইন, তোমার গলার আওয়াজ বেশি বড়। না কিতা বা? খালি তাজা মাছ খাইনি তাইন। ও কইয়া দেও, কাস্টমার পাইছো। ও ফসা কাস্টমার পাইছো, এসরাইতে। কইয়া দেও, পাইছো, এসরাইতে। সারা নাই। কইলাও। এরে, হুনউক্কা, আগে বুঝিয়া কউক্কা, এর লাগি ফসা বাজারি। দাম যদি ওরা থাকে তো নিবা তাইন। ও, কউক্কা, কউক্কা। বড় ভাইরে কইয়া দেউক্কা। কেজি হিসাবে দাও। কত করি? 2 কেজি 800 গ্রাম, 38 পয়েন্ট। 300 দিবা। বাড়াইয়া দিলাম এজরা, কত তুমি দেখি কও 300 গ্রাম। কত কইলাও? ব্যাগটা বড় ভাই, দাম ধরছে, সোরা কেটার টেকা আছে নি ভাইসাবর গেছে? বুঝতাম না নি। টেকা লাগে না নি? ভাইসাব, আপনে কোন থাকি আইছইন? আপনে কোন থাকি? ও, আপনে ও ভাইসাব নি? ও যে মোটরসাইকেলে পড়ছিলা করে দি। ইয়া আল্লাহ, আপনে ইলা চালাইন না মোটরসাইকেল, যে স্পিডে। ই কিতা কইন? আমি তো সুজা করি ধরছি আপনারে, ই কিতা কইন? ও, চিনছি আপনারে। অখন যে কিতা, চশমা ইখান মাথার উপরে দি কেনে আপনার? লাগাই দেউক্কা একবার, লাগাই দেউক্কা একবার। মাছ কিনছইন নি? মাছ কিনছইন নি? দেখো, দেখরা নি? জি আচ্ছা, জি আচ্ছা, তে কিনউক্কা মন মতো আপনে। এক দুই চাইর আলি কিনি লিবা। না কিতা? তোমরা ধরতাম। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখছেন যে আমরা সিলেটের ঐতিহ্যবাহী এই জালালবাজার থেকে আপনাদেরকে দেখালাম, কারণ 3 দিন ছিল মেলা এবং মাছ মেলা। যদিও আমাদের সিলেটের ঐতিহ্যবাহী বড় মাছ মেলা হয়, করোনা মহামারীর কারণে সেই মাছ মেলাটি বন্ধ ছিল। বন্ধ থাকার কারণে এই যে লালবাজার এবং জালালবাজারে যে মাছ মেলা নেওয়া হয়েছিল, সেই মাছ মেলা আজকে সমাপ্তি হতে যাচ্ছে। আর সেই সমাপ্তির সময়টাই এসে আমরা আজকে আপনাদেরকে কিছু মজা করলাম, সবার সাথে আনন্দ উপভোগ করলাম। আপনাদের কাছে একটি বিনোদনমূলক ভিডিও দেওয়ার চেষ্টা করেছি। আশা করি আপনারা দেশের মধ্যে যারা আছেন সবাই ভালো আছেন, ভালো থাকবেন, ভালো রাখবেন, নিরাপদে থাকবেন, নিরাপদ রাখবেন। অন্যায়কারীকে ঘৃণা করবেন, অন্যায়ের প্রতিবাদ করবেন, সেই প্রত্যাশা আশা রেখেই বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে। আল্লাহ হাফেজ। তোমরা কোনবায় গেলা? দেখলাম না তো ভাইয়া। এরা গেলা লালবাজার আর ইয়ার আছে। আতকরা নিবা, ও তো আতকরা আইছে সিলেটো। এরা গিয়া আতকরা লামের। ও আছে, ওরা ভাই আতকরা লামের গিলা, এরা। এ মাল মারিচ্ছে নাই। ইটা আতকরা নিবা? ও মাই গো, তো আতকরা কইতে পাইলাই। ও দেখা কত আতকরা লামের।